แป๋งห้องส่งตวยอะ ก็เปื้อศรัทธาหื้อได้ยินได้ฟังทั่วเถิงกั๋นนั่นเนาะ ได้ยินเถิงนายเถิงเบาปู้นเน่อ สถานีของลำปางนี่นะ ทั่วเถิงครอบคลุมกั๋นหมด ได้ยินแผงเมืองลี้พี้นะ สถานีวัดบรรพตสถิตเนี่ยไปไก๋อะนะ ฉะนั้นก็ใผจะไปร่วมบุญกุศลก็เจิญเน่อ ไปจ้วยกั๋นเนาะ อาจ๋ารย์มหาว่า โอ้ ก็ยังยืมสตางค์เปิ้นมาแป๋งก็มีนะ จ้วยกั๋นปลดหนี้ต้านมหาเน่อ จ้วยกั๋นกำนะ โดยเฉพาะก็ใผจะไปบริจาคหน้างานปู้นก็ได้เนาะ 100 200 300 ก็ว่ากั๋นไป และใผจะฮับสังก็ชุดละ 1,500 บาท ติดต่อตี้ต้านมหาสมชาติ หรือว่าโก๊ะข้าวเนาะ ขันโตก หรือว่าโต๊ะจีน โต๊ะโก๊ะละ 1,000 ก็ไปกั๋นได้นะ สังฆทานมันนักล้ำไปก็สามสี่เฮือน เอาหื้อสังนึ่งเองนะ คนละ 500 500 ก็เหมือนกับแม่จันเรือนใส แม่อมาลา แม่เดือนเพ็ญเขาอี้ก็ดีแล้ว คน 500 500 สุดแล้วเนี่ย ก็ไปกั๋นไป เปื้อความตี้ว่าหื้อเฮาตังหลายได้ร่วมกิ๋นร่วมตาน ร่วมสงเคราะห์พบปะกั๋นปี๋ไหนเตื้อนึ่งก็ยังดีนะ ก็ตี้เปิ้นฟังกั๋นนะ คืนสีขาวน่ะ นะ มาเน่อ แม่เรือนแสนต่อมาเน่อ แม่ไปไหนบ่ได้แล้วโต ก็อินดูก็ฟังนะ ต้านมหาเปิ้นจะถ่ายทอดเสียงหื้อฟัง ทั้งภาพทั้งเสียงนี่ก็ตุ๊ปี้หนุ่มเขา ตุ๊ปี้ตะวัน ตุ๊ปี้โยเขาเนี่ย ทีมงานฝายหินเนี่ย เปิ้นจะไปถ่ายทอด วันตี้ 10 เมษาเน่อ 10 เมษาก็พบปะกั๋นในงานเปิดสถานีวิทยุอย่างเป็นทางการวัดบรรพตสถิต จังหวัดลำปางเนาะ นะ ตั้งแต่กิ๋นข้าวงายไป พ่องก็จะไปนอนนี่ก่ะ พ่องก็จะไปปิ๊ก มันก็แล้วแต่ใผแต่มันไปเนาะ ใผจะไปเปิดโฮงตานก็ไปเน่อ ดูตางวัดเปิ้นกว้างแลโท้ ลมเย็น บ่ต้องใจ๊เต็นท์หยังอะ ไปร่วมบุญกั๋น บุญกั๋นเน่อ ศรัทธา เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็จะลองตักตังหลาย วันนี้ผู้ก็ประกาศโลมกั๋นหมดเนาะ ข่าวสารงานบุญก็บ่ปอมีหลายเหมือนเก่า ผู้ก็ค่อยประกาศงานแต่ละวัด แต่ละวัดทำกำนึ่งเนาะ แม่ทองคำ พรหมมินทร์ จากแม่แตง อินทขิลเนาะ แล้วก็มีคลื่น กลุ่มคลื่นสีขาว 154 154 นี้จับกับเลขตี้วัดพระธาตุดอยน้อย 154 นะ เพราะนั้นมันออกอย่าง 145 กะ ปิ้นกั๋นไปหน่อย แม่หลวงสายฝน จันทร์กุลนะ จากหนองผาขาวเน่อ โยมยุพิน หอมมาลา ปี้น้อยฟังจากบ้านแม่โยก ในเวียงเจียงใหม่ แล้วก็มีบรรจง กันทวงศ์นะ บรรจง อ้ายปี้อ้ายไตโห ยงยุทธ มณีวรรณ จากลำปาง บ่อแฮ้ว คุ้ม แม่สาว อุ๊ยสาวคุ้มตะวัน เขาก็เนี่ยนะ จากดอยน้อยพัฒนาก็ดีนะ แม่ครูธัญญา ทองอิ่ม จาก กศน. ก็ดี บุญส่งจากลำปางก็ดี ปริญญาเอกวัดราชมหา ท่านพระมหาประสิทธิ์ ธรรมาภินันโท ไหว้สานะครับเน่อ ชมรมสกาย 769 เนี่ย โอ้ ตุ๊ปี้สมเพชร ปัญญาโน ไหว้สานะครับเน่อ วัดป่าไผ่ทอง โยมกนกพิชัยนา จากห้วยงูใน ฟังอยู่ แล้วก็แม่สิรินทิพย์ บุญเลิศ แม่สิรินทิพย์ก็ฟังจากกรุงเทพฯ ปู้นนะ เอาละ จบพอดี ต่อไปจะเปิดสายนะ ศรัทธานะ เปิดสายหน้าไมค์สักหน่อย ใผจะโทรมา ก็โทรมาตี้เบอร์ 089 955 6506 นี่ หลวงพ่อกฤษ กี้เปิ้นโทรมากำ เข้ามาเลยนะ หลวงพ่อกฤษนะ พุทธอุทยานปางโม่ มาแล้วนะ ไหว้สาครับ โอ้ อาจารย์ มันหายไปไงไม่รู้ วิทยุ นั่นน่ะ เออ มันหายไปพัก มันเป็นที่วิทยุผมหรือเป็นที่คลื่นทางสารนั้นอาจารย์ก็ไม่รู้ เออ ก็ไม่รู้ ไม่ได้ยินเสียง เออ ก็ไม่รู้ เดี๋ยวพอกลับเนี่ย พอกลับเนี่ย ครับ หายไปประมาณ 3-4 นาทีมั้ง อ๋อ ครับ หมุนไม่เจอ วิทยุผมอาจจะไม่ค่อยดีนะ วิทยุธานินทร์ เป็นรุ่นเก่าอะ อ๋อ ธานินทร์ คุ้มค่าทุกบาท คุ้มค่าด้วยธานินทร์ เครื่องละ 350 อาจารย์ หมดเวลาหรือยัง ภาษานะครับ หลวงพ่อกฤษเนาะ เจริญปอน เจ้า ไหว้สาเจ้า ติดหนึ่งในโลก จังหวัดเจียงใหม่ เป๋นฝุ่นควันไฟ 2.25 ยังอยู่เจียงใหม่ บ่ไปไหนก้า 2.25 ยังเป๋นหนึ่งเจ้า เผากั๋นตึงวัน มันเป๋นแต่เฮาก็บ่หยุดเผาแลนา ปอเข้าเดือนเจ็ด เป๋นเดือนเมษา อยู่ตี้ไหนก้า กั๋นปอบ่ได้ 44 องศา มันฮ้อนมันไหม้ จักหนีไปไหนบ่ได้แลนา เจียงใหม่เฮาดังโตโลกโลกา 2.25 ดังโตโลกเจ้า เสียงป่อยนะเจ้า ภาษาไทยแปลว่าเสียงชัดเจนดีนะเจ้า ไหว้สาเจ้า เสียงป่อยดีอะเนาะ เจริญปอน รีบกอบรีบโกย รีบถ่อรีบพาย รัดจะวายสายบัวจะเน่า นมัสการเจ้า หลังกาดแม่สาวเนาะ เจ้า ฟัง ชัดเจน เมื่อตี 3 เน้อเจ้า เออ สาธุเน้อ ไปไหว้พระโดยเจ้า ดีละ นมัสการเจ้า ตางเมืองฝางแม่อาย ตางไชยปราการก็ฟังกั๋นนะ ฟังกั๋นเนาะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้แหลมวันนึ่งเน้อ มีบุญแหลมวันนึ่ง ตื่นขึ้นมาได้ยินไก่ขัน ได้หันตะวัน ได้ฟังน้ำฟังธรรม ไหว้พระกับตุ๊ลุง ก็เมื่อเจ๊า มาแล้วเน้อ แม่สุแก้ว บ้านศิลาพร ศรีเตี้ย บ้านโฮงละปูนเน้อเจ้าตุ๊ลุง กราบไหว้สาเน้อตุ๊ลุงเจ้า สาธุ สาธุ เจ้า สาธุ เอาเนาะ เดี๋ยวตุ๊ลุงแดงเปิ้นรอละ เดี๋ยวตุ๊ลุงนำรายการจากลาไปก่อน พรุ่งเจ๊าปะกั๋นใหม่เน้อ โชคดีมีชัยเหมือนกั๋นกู้เกาะกู้คนเน้อ เจริญปอน